반갑습니다. 파워 유튜브님. 안녕하세요. 야, 그 형님 슈퍼스무스 이전공이라고 있대. 이전공? 그게 이전공이더라고. 아니 근데 그 뭐 고프로 7이나 8이나 두 개 똑같이 달아갖고 해놓고 그 차이 모르겠던데. 이거 비교했는가? 영상 많아. 역수는 뭐 칵 차이가 날 줄 알았는데 그러지도 않더라고. 천천히. 앞에 누구 갔나? 기다렸다 가자 그럼. 천천히. 야. 많이 내린다. 오. 오면 대열 맞춰서. 천천히. 퇴근하지 말고. 비가 내리고.
계속 오르막이지? 예, 여기서 또 어필, 요 어필 조금 된다. 밀착지자. 판이 가까이 붙어 있어서. 와우. 내려가시다.